누구든 빛을 이길 수 없다. 거짓은 참을 이길 수 없다. 진실은 침몰하지 않는다. 우리는 포기하지 않는다. 在日ラジオパケスト系放送局第97回目の放送を始めたいと思います。第1部は日本のメディアが伝えない週刊韓国ニュース。このプログラムは在日ラジオパケスト系放送局と日本のメディアが伝えない週刊韓国ニュースのコラボレーションに今週もお届けいたします。はい。あれですね、今日は、スタジオですけれども、はい、ゲストが見えてますね。はい。では、ご紹介ください。はい。関西の方からいらした、在日の、パク・ヘテ君です。はい。はい、こんにちは、パクヘテと申します。はい。今回東京で五輪中止のデモがあるということでそれに参加して、そして今回在日ラジオにちょっと参加しようと思ってここに来ています。はい、お疲れ様です。いやついにというか競技の東京オリンピック始まっちゃいましたね。いや本当そうですね、感染者数が恐ろしいほど増えています。できるわけないだろうってずっと私たちもこの放送で言ってきたんですけども、逆に無観客でもやっちゃうっていうところの執念、ちょっと驚いてますね。そうですね、はい、本当に、まあいろんなねそれでヘテ君には、ヘテさんですね、ヘテさんにはいろんな話を聞きたいと。私は在日の青年の中で日本の政治に興味を持っている、私持つべきだと思ってるんですけど、持つ人が少なすぎるので、ヘテさんがね、なんで日本の政治に興味を持つのかっていうお話を私はぜひ聞きたいなと思ってます。はい、聞きたいです。はい、では一応1部参加させてしていただいて、はい、2部でまたヘテさんのお話をお伺いするということで、はい、その順でいいですかね。はい、その構成でいきましょう。はい、わかりました。はい、では、早速コンテンツを見ながら、はい。今日は多いですね。そうですね。1週間空いた中でこのオリンピックが始まったということで、オリンピックに関してはもう主にこの日韓関係の話を中心にいこうと思うんですけども、話題たくさんでしたね。はい。はい。ムン・ジェイン大統領が来るか来ないか。で、まず日本のマスコミは、ムン・ジェイン大統領が日本に来たくてしょうがない。日本に対してラブコールを出してるんだけども、菅さんが冷淡だったって報道でしたよね。実は全く逆だったという韓国のニュースを中心にお伝えしたいと思います。はい。はい。あとね、横断幕、確実期、いろんな問題がありますね。はい。もう一回ちょっと。そうですね。で、あと韓国のコロナの状況ですね。今、韓国では非常にコロナが増えていて、今この警戒体制、規制が最高段階なんですよね。レベル4。要するにほぼ夜間はお店行っちゃいけないというロックアウト状態なんですよね。はい。もう本当にね、大政府なんかになっちゃったから。はい。で、最後にこの政府市長がやってることも、前半ではやりたいと思います。はい。じゃあ、早速いきますか。そうですね。じゃあ、映像いきますのでね。はい。まずは、4月の14日、ちょうど2週間前に、この日本のマスコミがムン・ジェイン大統領が日本に来たがっているという報道に対して、大統領府がきっぱりと違う発言をしたんですよね。そのニュースからご覧ください。はい。도쿄올림픽 개막이 이제 2주도 남지 않았는데요. 일본에서 올림픽을 계기로 한일 정상회담이 열릴 거라는 보도가 계속 나오고 있습니다. 자신들의 입장에서 일방적인 시각으로 언론에 유출시킨 건데요. 이에 대해 청와대와 외교부는 유감이라며 선을 긋고 태도 변화를 압박했습니다. 배주한 기자입니다. 일본 정부가 한국 정부의 정상회담 요청을 수용했다. 15분 정도의 회담이 될지 모른다 등 최근 일본 언론에선 한일 정상회담에 군부를 떼는 보도가 잇따르고 있습니다. 이에 대해 청와대가 분명하게 선을 그었습니다. 일본 국내 여론을 떠보고 회담이 무산될 경우 책임을 떠넘기려는 일종의 언론 플레이라는 겁니다. 청와대 고위 관계자는 MBC와의 통화에서 비신사적으로 하면 일본에 갈 이유가 없다고 강한 어조로 비판했습니다. 또 다른 청와대 관계자도 한일 간의 중요한 현안과 관련해 적어도 큰 틀에서 방향성을 제시할 수 있어야 하며 또 이에 대해 일본은 응답해야 한다고 강조했습니다. 외교부 역시 정상회담 개최를 검토하고 있는 건 사실이라면서도
이런 상황에서는 협의가 지속되기 어렵다며 일본 측에 신중한 대응을 촉구했습니다. 외교부 당국자는 협의 내용이 최근 일본의 입장과 시각에서 일방적으로 언론에 유출되고 있는 데 대해 강한 유감을 표한다고 밝혔습니다. 청와대는 과거사 문제와 수출 규제 등 현안을 풀 수 있는 실질적 성과가 보여야 정상회담도 가능하지 이른바 빈손 정상회담은 안 된다는 입장입니다. 갈등들이 풀리는 성과도 있으면 좋겠다라고 하는 것은 저희뿐만이 아니라 일본도 그럴 것이고 모든 사람들이 바라는 것 아니겠습니까? 네. 정부가 일본의 태도 변화를 압박하고 나선 가운데 일본은 구체적 합의보다는 형식적인 회담에 무게를 두고 있는 것으로 알려져 양국이 입장을 얼마나 좁힐 수 있을지는 미지수입니다. 다만 올림픽 개막이 2주도 안 남은 상황에서 적어도 이번 주 안에는 양국 간 협의 결과가 나와야 정상회담이 가능할 것이라는 관측에 힘이 실리고 있습니다. MBC 뉴스 배주환입니다. はいどうぞ。はい、韓国のこの大統領府は成果があったら行くんだと、でそのまず日本の政府がね、この非紳士的な態度はやめなさいと、まだ韓国の外交当局、日本の外交当局が話し合ってる途中なのに、日本側の政府の願望をマスコミに流して、でマスコミがね、それでムン大統領がラブコールを送ってるみたいなことを日本のマスコミが言う、そういう非紳士的なことはやめなさいってことをバーンとこの大統領府が言ったんですよね。いかがですか、日本のマスコミで流れたことと全然違いますよね。まあね、こうやってまあこういうふうにちょっと微妙に違うっていうことをね分かっていただけたらいいと思う。はい、じゃあ次ちょっと待ってください。もう一つだけこのね、一番はこのほら読売新聞の大誤報なんですよ。で、この7月の19日月曜日がこのムン大統領が来るかどうかのタイムリミットだったんですよね。隔離があるからコロナによって。でその日の朝に読売が日韓首脳会談実現とバーッと書いちゃったんですよね。ところが午後になってそれが大誤報だったと。もう朝和デーが大統領府が行きませんというふうに宣言したんですよね。でもうこれ本当この恥ずかしさをちゃんとマスコミがもっとね報道するべきだと思うんですけどね。まあ本当にそういう状況でした。なんかね、もう今日本のなんか官僚もそうだしマスコミもそうだし、なんかちょっと完全におかしいですよね。はい。だから本当は相馬外交官っていう韓国ですっごい問題発言をした人がいたんですよね。マスターベーションって言ってましたよね。はい、まあ、言っちゃいましたね、僕ちょっとその言葉は本当ね、その言葉が僕はちょっと口がはばかれたんですけど、彼に対して日本の外務省がね、もう更迭だっていう強い姿勢を見せたら、韓国側も来た可能性あると思いますよ。はい。じゃあ次いきますね。はい。次はその中で、この選手村のこの韓国代表チームが出した横断幕と、でそれが旭日旗。このことも日本で大きく報道されたんですけども、ここも韓国のメディアで伝えられていることと日本のメディアが伝えていることが全然違うんですよね。はい、そのニュースご覧ください。 네, 우리 대표팀이 도쿄올림픽 선수촌에 이순신 장군의 명언을 인용한 현수막을 내걸자 IOC가 정치적 선전이라고 지적했고 결국 사흘 만에 철거를 했죠. 네, 그러면서 IOC가 경기장의 우길기 반입도 금지하겠다 이렇게 약속을 했다고 했는데 일본 측이 이를 부정하면서 진실 공방이 벌어졌습니다. 네, 오늘 이기흥 대한체육회장이 관련 내용을 IOC로부터 문서로 받았다고 반박했습니다. 도쿄에서 고현승 특파원이 전해드리겠습니다. 도쿄올림픽에 출전할 우리 대표팀 본진이 나리타 공항에 입국했습니다. 이기흥 대한체육회장은 IOC가 우길기 반입 금지를 약속한 게 맞냐는 취재진 질문에 문서를 받았다고 말했습니다. 일본도 똑같이 적용이 되는 거다. 그러한 레터를 받았습니다. 우리가 그걸 내릴 때 사전적으로 레터를 받았습니다. 레터를 받고 그리고 내렸습니다. 앞서 한국 대표팀은 선수촌에 이순신 장군의 명언을 패러디했다가 IOC가 정치적 선전이라고 지적하자 사흘 만에 철거했습니다. 대한체육회는 현수막을 내리는 대신 IOC로부터 경기장 내 우길기 반입 금지를 약속받았다고 했습니다. 하지만 일본 측은 부인했습니다. 도쿄올림픽 조직위는 우길기는 정치적 주장이 아니며 경기장 반입 금지 물품에 해당하지 않는다고 말했다고 아사히 신문이 보도했습니다. 우길기 금지를 둘러싼 진실 공방에 대한체육회장이 IOC로부터 받은 문서가 있다며 쐐기를 박은 셈입니다. 한국 축구대표팀은 오는 22일
이바라키현 가시마에서 첫 경기를 갔는데 일본 학생들의 단체 관람이 예정돼 있어 우길기 등장 가능성도 배제할 수 없습니다. 도쿄올림픽 관련 코로나19 확진자는 58명으로 늘었습니다. 특히 일본의 남자 축구 첫 상대인 남아공 대표팀에서 선수 2명 등 3명이 확진 판정을 받고 선수단 21명이 밀접 접촉자로 격리에 들어갔습니다. 경기 6시간 전 검사에서 추가 확진자가 나올 경우 기권 처리 가능성 등 경기 자체가 어려워질 수도 있습니다. 도쿄에서 MBC 뉴스 고현승입니다. はい、どうぞ。はい、これも韓国の、選手が出した横断幕は、イスンシンの、シンにはまだ12隻の船が残っていますというのを、これをパロディにして、シンには5000万国民の応援と支持が残っていますというのを掲げたんですよね。これをこの日本側が政府というよりもマスコミだったと思うんですけど、最初、これオリンピック憲章、政治的主張の持ち込みだということの違反だというふうに主張して、で結局、韓国側はこの横断幕3日で取り下げたんですけども、その条件として IOC と話をして、旭日旗の競技場への持ち込みを禁止するということを約束したんだと、文書をもらったんだというふうに、大韓体育会長は言ってるわけですよね。でこれ多分分からないですけど、IOC、見ての通り、もう本当、お金だけ、金の亡者じゃないですか、適当なことを IOC が言ったんだろうなというのが、多分真相だとは思うんですけど。まあ、そういうことですね。はい、じゃあ次になんかこのことについてヘテさんはなんか一言ないですか？なんていうの、なんか事なかれで終わればいいかなと IOC がね、その言ってた通り、適当に韓国側にとりあえず下げてもらえれば一件落着するわと思って言ったような感じなんでしょうかね。はい、まあさらに言えば、もう現実にその無観客ですからね、もう旭日旗スタジアムに持ち込みようがないんですよね。じゃあ次、あとね、それとオリンピック関係でもう一つ言うと、この選手村の食事問題が問題になってるんですよね。でこの福島産放射能汚染したその食品を復興だということで、もともと日本側が使うということで、その韓国チームは自分たちで食材を韓国から取り寄せて、でそのレストランかな、と契約して、そこで韓国政府の食事を提供してるんですよね。このことで日本側もこのおもてなしの心を韓国側は踏みにじっているという批判する論調があるんですけど、実は今回アメリカチームもアメリカから食品持ち込んでるんですよ。それからピョンチャンオリンピックの時も日本チームも日本から食材を持ち込んだんですよ。という問題がありますね。はい。オリンピックをめぐっては本当にこういう話題ももうこうなったらいいかなと、たくさんあって面白いかなという感覚もありますね。オリンピックの中で何年前か、5年前かな、軍艦島を日本のこのほら産業遺産としてユネスコに登録したじゃないですか。ところがその時の約束はこの朝鮮人の強制労働があったという記録と追悼もちゃんと行う、これも条件だったんですね。ところがこの条件を日本側がずっと破ってきたことに対して、ユネスコが日本側に強い遺憾の意を示したというニュースなんです。일본은 군함도에서 강제 노동이 없었다고 주장하고 있죠. 이 같은 역사 왜곡에 대해 유네스코가 강력한 유감을 밝혔습니다. 그러면서 조선인의 강제 노역 사실을 충분히 알리는 조치를 취하라고 촉구했습니다. 김도원 기자입니다. 1940년대 조선인들이 강제징용돼 100명 이상 숨진 일본의 하시마 탄광, 이른바 군함도. 일본이 근대 산업화를 이룬 과정을 보여준다는 이유로 지난 2015년 세계유산으로 지정됐습니다. 대신 일본은 강제징용 사실을 알리고 희생자를 추모하기로 약속했지만 6년이 지난 지금까지 지키지 않고 있습니다. 유네스코는 그동안 약속 이행을 권고하는 정도였지만 올해에는 강도 높은 비판에 나섰습니다. 세계유산위원회 사무국은 홈페이지에 공개한 결정문안에서 일본이 관련 결정을 충실히 이행하지 않는 것에 대해 강력한 유감을 나타냈습니다. 또 많은 조선인이 가혹한 조건에서 강제 노역한 사실을 알리고 희생자를 기리기 위한 적절한 조치를 취해야 한다고 요구했습니다. 비슷한 강제 노역 사례가 있는 다른 세계유산의 모범 사례를 참고할 것도 권고했습니다.
독일 졸버레인 탄광 등에는 강제 노역에 대한 설명과 함께 피해자 추모 시설 등이 설치돼 있습니다. 이번 결정문은 지난달 일본의 산업유산정보센터를 직접 시찰한 유네스코 공동조사단의 보고서에 따른 겁니다. 강력한 유감이라는 표현을 쓴 건 이례적으로 일본의 약속 위반을 국제사회가 명시적으로 확인한 거라고 외교부 당국자는 평가했습니다. 결정문은 오는 16일부터 화상으로 열리는 세계유산위원회에서 이견 없이 채택될 것으로 예상됩니다. 외교부는 일본의 구체적인 조치를 기대한다며 이번 결정을 조속히 충실하게 이행하도록 계속 촉구하겠다고 밝혔습니다. YTN 김도훈입니다. この日本に対して約束を守ってないということの、強い遺憾、これは22日にユネスコで満場一致で採決されましたね。で翌日が東京オリンピックなんですよ。でこのタイミングがベストで、そもそもなぜ長崎じゃなくて安倍政権がね、東京にこの産業情報センターを作って、強制連行はなかったんだと、でそれから賃金差別もなかったんだと、いうことを展示したかというと、これオリンピックのためにやったんですよね、東京に。ところがユネスコがこの東京オリンピックの前の22日に日本側は約束を守りなさいということをやったもんだから、逆に言うとその外国のプレスもこの東京の取材と一緒にこの22日東京の取材と一緒にこの産業情報会館に行って日本側のこの歴史偽造を取材するっていうこのね契機になったってことなんですよ、今回のユネスコの決定は。ね、なんか全てが裏目ですね。だから本当韓国で今本当日本嫌いになって人がサンキュー安倍、サンキュー、菅さんもそうだと思うんですけど、サンキュー安倍っていうのがむちゃくちゃ流行ったんですよね。で本当全部ね裏目に日本のだから歴史修正派がどんどんやればやろうとするほど逆にこの日本政府がどんなにその悪辣なのかってことが暴かれてるっていう状況なんですよね。本当ですね。僕も軍艦島のことは数年前、日本が申請するって言った段階で、週刊金曜日が問題として取り上げてて、でそこで軍艦島でちゃんとしたその強制労働の実態が書かれていないっていう風なのと一緒に記事になっていたんですよね。でそれ見て自分もその軍艦島に関しては知識としてなかったんで、ここもかっていう思いでちょっとびっくりしたんですよね。朝鮮人の労働が行われていたっていう。で、それがやっぱりもう今観光地みたいな形になっているわけですけど、そこに行った日本の人たちがなんて言うんだろうな、単に観光として消費するというか、でそこの過去に何が行われたかっていうのを全く見ずにこんななんかすごいなんかジオラマみたいなものがあるっていう風な感じで消費されていくのはなんかすごいモヤモヤしますし、やっぱ一歩立ち止まって過去にどんな犠牲者が行われたかっていうのを、やるようなちゃんとした展示にしていただきたいなって思いますね。そうですね。はい、じゃあ次行きましょう。はい。次はですね、今度は韓国の、コロナのテーマなんですよね。で、この2週間前から、韓国はコロナの、今だいたい1日1800人とか、史上最高の感染者数をずっと更新していて、2週間前から貿易も最高段階。4段階です。4段階ですね、レベル4、で夜18時以降は2人以上でお店に行って食事しちゃいけないと、基本的に18時以降はお店に行くなという措置なんですよね。ということをやってるんですけども、これはムン大統領の支持率で、青が肯定 45.5、赤が否定 51.2 ってことで、否定の方が多いんじゃないかって言われてるんですけども、ここ数ヶ月の中では一番高くなってて、しかも就任4年目、就任末期でこれだけの支持率があるって言えば、基本的にないんですよ。という意味で言うと、非常に高い支持率を更新していると。でちなみにこの今 70% の韓国国民がこのレベル4っていう一番高いこのコロナ規制に賛成だというふうに言ってるんですよね。そうですね。これがすごいと思うんですよ。でそれってやっぱりほらコロナの政策で失敗を続けてきたら、今日本でこのレベル4を出したら
高いコロナ規制出したってみんな従わないでしょ。うんそうですね。でもこのね、高い、この一番高い夜6時以降食事をするなというこの規制に対しても国民の 70% が支持してるってことは、ムン政権支持かどうかは別にして、やっぱ韓国政府がコロナ対策をやっぱきちっとやってきたってことの証明だと思うんですよね。はい。実際にこれ国政遂行評価なんですけど、実際に、ムン・ジェイン大統領が好きか嫌いかって言ったら、大体 10% 上がるんですよね。だから完全に逆転するんです。だからこれで合うっていうのは、要するに今、ムン大統領を支持してるけども、今ちょっとうまくいってないだろうって人はこれ否定に入ってるってことなんですよ。このグラフだと。なるほはい。はい。で、あと次の写真なんですけど、これは民主党の支持が、この、保守党国民の力を数週間ぶりに上回ったというニュースですね。20週ぶりに。で、この私たちのリアルメーターって一番これちょっときつめに出るところの、どっちかというと保守的に出るんじゃないかと言われてるこの、調査機関なんですけども、ここでも、だからほら、民主党が前週から比べるとだいぶ上がってるでしょ。でこの分、国民の力がその前週から比べると 2ポイントか3ポイント落ちてるんですよね。でここでこれだけの支持が変わってきてるっていうのは、ほら、結局、まあ、ただ政権批判してても、やっぱりこの後でもやるんですけども、ソウルで新しい人になって、オセフンさんって貿易に失敗してるんですよね。というようなことが、背景にあるんじゃないかなと思います。そうですね。はい。はい。その中で、コロナで、ワクチンを打ったらこれだけの効果があるよというののちょっと報道を見ていただきたいのが次のニュースなんですけども、はい、YTNですね。はい。 네, 코로나19 4차 대유행을 놓고 서울시 이게 상생 방역이냐라고 하니까 서울시 책임이 아니다. 대통령이 무능해서 그렇다. 왜 그런 유치에 따른 화법으로 또 대통령을 공격하느냐 옥신각신하고 있습니다. 변이 바이러스의 공격은 빠르고 지금까지 지구촌 백신 접종 한 30억 도스 정도 했는데 그중에 70%는 6개 선진국이 다 쓸어 담았습니다. 보시면 변이 바이러스는 그렇고 백신은 그렇고 또 여기에다가 기업의 생산이나 자영업자의 민생 문제 등등 코로나19는 통제가 참 복잡하고 미묘한 어려운 문제가 얽혀 있다는 걸 이제는 국민 누구나 다 압니다. 문제는 시급한 문제는 4차 대유행이 길어지지 않도록 빨리 막아내는 겁니다. 한번 보십시오. 뭐가 달라졌는가? 밖에서 감염돼서 집에 와서 가족한테 옮기는 비율은 뚝 떨어졌습니다. 그 대신 가까운 사람들을 만나서 지내다가 감염되는 비율이 확 늘었습니다. 확 늘은 게 아니라 아예 2배 가까이 늘었습니다. 그런데 그게 나이대에 따라서 차이가 또 있습니다. 보십시오. 20대, 30대 젊은 사람이 20대, 30대에게 옮긴 확률이 61.4%, 40, 50대가 같은 40, 50대한테 넘긴 게 60.4%. 그런데 백신을 많이 맞은 60대 이상이 60대 이상에게 옮긴 것은 43% 정도로 확 내려갑니다. 아직도 백신 거부론을 주장하는 사람들이 있지만 백신은 다들 맞으셔야 합니다. 또 하나 보십시오. 고령층의 확진자들, 새로 코로나19에 감염된 사람들한테 물어봤더니 저 아직 백신 안 맞았습니다 하는 분이 3,700명, 백신 한 번 맞았습니다 199명, 백신 2번 다 맞았습니다 5명입니다. 그리고 방역수칙은 꼭 지켜주셔야만 합니다. 기관이나 지방자치단체는 누구 탓 이렇게 정쟁으로 몰고 갈 게 아니라 지금 할 일이 따로 많습니다. 정리를 해보겠습니다. はい、どうぞ。はい、韓国の保健福祉部の発表なんですけども、もうほとんど高齢者でこのコロナ感染者の 95% 以上はワクチン未接種者だったと、で1回接種した人が 5%、2回接種した人はほとんど感染しないっていうデータなんですよね。ヨーロッパであんだけほら英国とかみんなほとんど打ってるのに、あれだけ毎日3万人とかって感染者が出てるって例もあるから、やっぱ韓国でほとんどこのほら感染者数がコロナ接種したら出てないってことは、他の要因もあるとは思うんですよね。マスクもあれば、まあ、いろんな食べ物とかいろんなこともあるんですけども、まあ、だから打った方がいいと、でいうことの明確なデータですよね。はい。これね、そうなるんでしょうか。
で、あとコロナ関係のニュースで2つ写真を見せるんですけど、1つは、今大きな問題になっているのが、このアフリカからの、掃海艇を派兵してたんですよね。この掃海艦って名前書いてないですよね。チョンヘ部で。チョンヘ部で、そうですね。後で名前見ます。で、これね、300人ぐらいの乗船、乗ってて 90% が感染してるんですよ。そうですね。270人ぐらいでしたっけ？はい。なんでそのだけ広がったというと、最初風邪の症状を訴えた人がいたんだけども、簡易抗体検査キットを使ったらしいんですよね。抗体キットだから抗体ができないとこれ陽性にならないから2週間かかるんですよね。感染してから陽性が出るまで。それしか持ってなかったからで感染を防ぐことができなかったということですね。でこれで今この部隊はみんな飛行機で帰ってきて、新しく行った部隊の人はもうみんなコロナ、みんなワクチン打った人たちが行ってますね。今後のことを考えてやっぱこのほらこれで韓国で言われてるのは派兵期間がこれ6ヶ月だったんですけども、コロナのことがあるからやっぱ2ヶ月とかにした方がいいんじゃないかっていう議論になってますね。次は、プロ野球がコロナの感染者が出て史上初めてのリーグそのものが中断されてるんですね。でこのパク・ミンスっていう選手、この NC の選手なんですけども、彼は、何人かここね、ほら大体各チーム2人3人とかで、どこのチームもね、この遠征の時泊まるホテルで宴会してたらしいんですよ。でそこにそこにだからこのキーとなってるこのほら感染のキーになってるこの女性がいるんですけども、どこのチームの選手とも結構宴会してたらしいんですよね。でこのパク・ミンスさんは、五輪の代表チームに選ばれてたから2回ワクチン打ってたから感染しないんですよ。何十人かこの会った人たちの中で。でもうもちろんオリンピックには出れないんですけども、このことがあるから。でいうことでプロ野球が今中止になってるってことが大きなニュースですね。コロナに関する。今までずっとそのままできたのにね。でもやっぱ残念ですね。やっぱり結構ほら本当韓国やっぱ芸能人とかスポーツ選手の感染はやっぱ少なかったですからね。圧倒的に少なかったですね。ちゃんとやっぱ守ってない人は守ってないんだなと。じゃあ次、最後ですね。そうですね、前半の最後はですね、これもコロナがなかったら大きなニュースになったんじゃないのかという、大きなニュースになっただろうなと思うニュースなんですけども、ソウルの市長が保守派のオセフンさんに変わったじゃないですか。で、カンファモン広場にあったセオル号沈没事件のこの記憶空間を撤去するということのちょうど期限が25日だから明日なんですけども、今その通知をやってるんですよね。それに対しても家族も市民も猛烈に反対しているというニュースです。제가 나와 있는 이곳은 광화문 광장 세월호 기억공간 앞입니다. 지금은 보이는 것처럼 광화문 재구조화 공사가 한창 진행되고 있습니다. 서울시는 세월호 유가족에게 오는 25일까지 이 공간 안에 있는 물건을 정리해달라고 요청했습니다. 서울시와 지금의 이제 기억 공간 이전과 관련된 논의가 시작된 거는 2020년 가을부터 논의가 시작이 된 거였죠. 이제 세월호 기억 공간이 처음에 위치했던 장소가 그 도로 확장을 하는 구간에 이제 같이 이제 맞물리는 구간이었던 거죠. 그래서 이제 서울시가 세월호 기억관에 대한 문제를 협의를 하자라고 먼저 간담 요청입니다. 5월에 이제 다시 그런 이제 제안을 넣었었죠. 근데 이제 그때는 서울시가 어쨌든 지금까지는 아직 서울시장 면담에 대한 이제 가타부타 답변조차 주고 있지 않는 상황이고, 기억과 뱃 현판을 건 세월호 기억공간은 2019년 4월 12일에 문을 열었습니다. 원래 세월호 유가족의 천막이 있던 곳을
고 박원순 전 시장과 유가족의 협의를 통해 사회적 참사를 기억하고 희생자를 추모하는 공간으로 확장됐습니다. 세월호 참사가 일어난 지 올해로 7년. 하지만 몇 차례 특별조사위원회 활동에도 온전한 진실규명과 책임자 처벌은 제대로 이루어지지 않고 있습니다. 진상을 밝힐 마지막 기회일지도 모를 특검팀의 활동 시한은 채 한 달도 남지 않은 상황. 세월호 참사가 과거형이 아니라 현재형인 이유입니다. 그렇다면 서울시의 입장은 뭘까? 기업공간 설치될 때부터 광화문 광장 공사 때까지 임시 운영한다는 걸 전제로 설치된 것이라 광화문 광장은 아시는 것처럼 지상에 구조물이 하나도 없는 보행광장으로 조성이 됩니다. 그러니까 그 위에 무슨 구조물이 올라갈 여지가 전혀 없는 거예요. 그렇습니다. 지금 올해 4월 16일 날 국가추모시설 조성 선포식을 했잖아요. 안산에 조성한다고. 국가추모시설이 확정적으로 들어오고 그러면 우리가 거기 전시물은 잘 가지고 있다가 그 국가추모시설을 이관을 하고. 하지만 이에 대한 유가족의 입장은 다릅니다. 세월호 참사 진상 규명이 완전히 끝날 때까지 그리고 또 피해자들이 동의할 때까지 이 공간을 의미 있게 유지하겠다는 약속을 계속 해오셨고요. 지금 오세훈 서울시장은 지금 공사를 빌미로 아예 철거하고 끝내겠다는 이런 생각을 갖고 있고 처음에 시작은 저희 유가족들이 농성을 하면서 농성장으로 출발을 했지만 농성이 끝난 이후에는 시민들이 세월호 참사를 위해서 모인 공간이었고요. 그 이후에는 촛불혁명까지 이어지면서 모든 시민들한테 매우 의미 있고 상징적인 그런 장소가 되어버렸습니다. 서울시와 유가족 간 갈등이 증폭되는 가운데 김훈 작가가 오세훈 시장에게 서한을 전달했습니다. 민주사회를 위한 변호사 모임도 서울시의 철거 계획 중단을 촉구했고 시민들이 기업공간 존치를 요구하며 올린 청와대 국민청원에는 동의가 이어지고 있습니다. 세월호 기업공간을 일방적으로 철거하겠다고 통보를 해버리는 것은 세월호 참사 희생자 유족들의 신원권, 억울함을 호소할 수 있는 권리, 그리고 시민들의 표현의 자유, 추모할 수 있는 권리, 양심의 자유 이런 것들을 다 침해하는 처사라고 보입니다. 서울시의 통보대로라면 이곳 세월호 기업공간의 철거는 이제 열흘 정도 남았습니다. 세월호 유가족은 물론 사회 각계 인사들이 기업공간 존치를 요구하고 있어 오세훈 서울시장이 어떻게 최종 결정을 내릴지 더욱 주목됩니다. YTN 김재항입니다. はい、今ので前半のニュースは終わりですけど、今のニュース見てヘテさんはどう思いましたか？そうですね。やっぱセオロ号のニュースは日本でもかなり取り上げられて本当にその痛ましい事件だと思ってますし、その今のニュースでもあった通り、そういうふうな展示物というかその道路空間として何も置かれていないところだったわけですけど。やっぱそれでも事件っていうのは極めてその異質だと思うから、それを抜きにしても置いておく価値があると思うものなんで、まあでも撤去をなんか強行的に行おうとするんだったらそれはすごく残念なことだと思いますし、市民の力でひっくり返してほしいなと思います。コロナじゃなかったら多分ね、コロナがなかったらこれ数十万人が一気に集まるんじゃないかなというふうに僕は思ってるんですよね。でセオル市側、このオセフン市長、明らかに保守党を出して撤去したいんですよ。で、の言い訳は、新しいところにもっと大きなものを作るからっていうふうに言ってるんですけど、この記憶空間が、このカンファムになければという意味がないんですよね。半減どころじゃないんですよね。この映像の中にもあったこのセオル号の遺族の人たちが真相究明を求めて、テントを立ててきたことが間違いなくこのろうそく革命に結びついたんですよ、最大の原動力だと言ってもいいんじゃないかなと思って、そうですね。パク・クネは本当これがパク・クネ政権はこれを何が何でも潰したくてこの、例えばテントに行かせこのテントの中にいるこの家族たちがトイレに行くことを阻止するんですよね、そこまでやったんですよね。まあ、いろんなことがありましたけど、まあ前半は一応これで終わりですかね。はい、そうですね。はい、今日はニュースが多いですからね。そうですね、ちょっとね、短めに今日聞きたいと思います。はい。はい、じゃあ一応前半はこれで終わりにいたします。はい。はい、では後半に行きたいと思います。はい。はい。はい。どうぞ。後半はですね、つい2、3日前なんですけども、キョンサン南部の
知事、でこの方がもうムン・ジェイン大統領の、いわゆる日本人の秘蔵っ子とか、そういう愛弟子みたいに目されてる人が2年間の懲役の有罪判決が確定しちゃったんですよね。で今、韓国ではこの2週間そういったニュースが何件かあって、でもこの権力の犯罪じゃないかと疑われている要素が多いんですけども、問題は検察もそれから裁判所もかなり無理のあるこの証拠を一つ一つやっぱり見ていけばかなり無理のある判決が出ることが多いんですよね。でその理由は何かということで、放送カルテル、赤兵カルテルですよね。もう一回タイトルが今あればいいですね。タイトルを出してもらった方が。赤兵の本丸、検察、裁判所、マスコミ、保守党のカルテルというタイトルでこの3つのことを、まずキョンサン南部道の知事の有罪確定と、それからこのチャンネル A 記者、これは検事と東亜日報系のチャンネル A の記者が結託して、行った受刑者脅迫、これ無罪。で、なんでこういったことが起きるのかということで、キム&チャンという韓国の法律事務所のことを取り上げたいんですね。はい。その3つです。じゃあ動画いきますね。はい。안녕하세요. 김호준입니다. 지난달 대법원 김학의 사건을 파기환송해 김학의 씨가 석방됐죠. 재판부가 수사 과정에서 유도나 암시 등의 영향을 받았을 가능성을 거론하며 진술의 신빙성이 인정되지 않는다는 판단을 했기 때문인데, 진술이 전부인 사건에서 그 진술이 사실이 아닐 가능성이 있다는 이유로 그런 판단을 한 겁니다. 어제 대법이 형을 확정한 김경수 지사 사건도 마찬가지로 드루킹 측 진술이 사실상 전부인데, 그런데 이 사건에선 재판부가 거짓과 번복으로 점철된 드루킹 측 진술 그냥 다 믿어줍니다. 경공모 핵심 회원들이 김경수 지사로부터 매달 100만 원씩 받았다고 거짓말하기로 공모한 카톡이 수사 첫 단계에서 밝혀졌고, 그렇게 시작부터 거짓말로 시작한 게 드루킹 측의 진술인데, 그리고 오사카 영사 자리를 김경수 지사가 제안했다고 한 드루킹의 옥중 편지 역시 드루킹 본인이 작성한 문건에 의해 거짓인 게 드러났는데, 또 일본 열도가 곧 침몰하니까 일본인들을 개성공단으로 이주시키기 위해서 영사 자리를 요구했다는 게 드루킹인데, 그런 수준인데 재판부는 믿어줍니다. 킹크랩 역시 옥중 편지에서는 여러 명이 그 시연을 목격해서 발병하기 어렵다고 했다가 나중에는 단둘이만 봤다고 말을 바꿨다가 2심 마지막에는 주장했던 시간대가 어긋나자 독대를 2번 했다고 또 말을 바꾸는데, 그렇게 여러 번 진술을 번복했음에도 재판부는 드루킹의 말을 받아들여 줍니다. 처음부터 끝까지 한 번도 말을 바꾼 적이 없을 뿐만 아니라 압도적 승리가 이미 예견된 대선에서 그런 위험을 감수할 하등의 이유가 없다는 김경수 지사의 진술은 모두 다 배척하면서 국정농단 재판에서 정유라의 3마리 말은 뇌물이 아니라는 최순실의 말을 신뢰한 이동원 판사가 이번에는 드루킹의 말을 신뢰한 결과를 제가 바꿀 힘은 없습니다만, 저는 개인적으로 김경수 지사의 진실을 전적으로 신뢰합니다. 김호준 생각이었습니다. このところですけど、今は裁判官は誰だかっていうのも今検証するんですよ、韓国の方でね。そしたらとんでもない判決出している裁判官たちがまた同じようにとんでもない判決を出してるんですよね。大体つながってますよね。それでちょっと画像を一つ見ていただきたいんですけど、
今回、金正恩知事が、これで収監されて、キョンサン南道の知事職をもう免職、辞めさせられます。それでもう大統領選、これから7年間。2年間懲役で、その後5年間、公職選挙に出れないんですよね。だから7年間、次の大統領選もこれで出れないんです。それで、このドゥルーキンっていうのは、実は2018年7月23日に実施されたノーヘジャンっていうとても有名な愛嬌手があって、国民誰からも愛されたこういう政治家が自殺するんですけど、正義党はかなり左派の政党なんですけども、それでも国民的な人気があった方ですね。それでこの方がこのドゥルーキンがやっている、経済的共振化の会という500人以上集まる会で、講演を1回したのに2000万ウォン、日本円で200万円、1回渡した。それ2回やったから4000万円、それが賄賂だったということで、それで結局ノーヘイシャン議員というのは自殺に追い込まれるんですね。これが今回の金正恩知事と関係している人間です。それで今まで大統領候補だったら2018年に今収監されているチュンチョン南道の知事でアン・ヒジョンという人がいるんですけど、この人が随行秘書が8ヶ月間私は性奴隷にされたって訴えて MeToo でこの人は、失脚して今収監されています。それでその時代にまた今の大統領候補のイ・ジェミョンさんが女優のキム・ブソンさんという人が16年ぐらいから私は同棲してたと、内縁の関係であったっていうことを言って、今でもこれが問題になってるんですよ。本人は言ってますね。それでじゃあいい加減に訴えるぞって言ったらもう取り下げるんですよ。それでこの人はね麻薬の前科5犯ぐらいあって結構だけど保守系はこのことをどんどん報道することによってイ・ジェミョンさんのイメージを MeToo で落とそうとしてるんですね。でこの前2020年7月9日にあった女性秘書を強姦したっていう性奴隷にしたかっていうふうにそこまでじゃないです、セクハラですね。っていうことで、パゴンスン知事が自殺するんですけど、この女性秘書は被害者であるけどパゴンスン秘書は加害者じゃないんですよね。それでそれを別の加害男性がいたのは事実です。それをパゴンスン市長がまるで女性に継続的に被害を加えてたというふうに持ち上げて女性団体を全部引き連れてやったのはキム・ジェロン弁護士だった。それによってパゴンスン市長は自殺に追い込まれるんですけど、実はこのキム・ジウン随行秘書をやった人とキム・ジェロン弁護士というのは実はこれつながったことが最近分かったんです。このキム・ジウン氏が離婚する時の離婚弁護士を担当してたんです。それで最初からもしかしたらこのキャンプアン・ヒジョンキャンプに、入った目的も、疑われる状態になってきてるんですね。そうやって大統領候補がどんどんこうやって10年前には、ハン・ミョンスっていう女性ナンバーワンの大統領候補はその人も経済で賄賂をもらってということで消されていくんですよね。それ同じやり方です。はい。こういうのをちょっと知っていただきたいと思います。はい。よくこの女性団体からね、この MeToo にも嘘で言ってる人がいるってことを言うと、結構僕の番組でも批判を受けるんですよ。だけども現実の問題としてまず今あった今の大統領候補1位支持率1位のイ・ジェミョンさんに対しては偽 MeToo があったことが証明されてるんですよね。はい、もうこれは裁判にも証明されてるんですよね。で、あと他にもこれは MeToo じゃないけども、もうほぼ無罪が確定している。これはこの、もう次から次でいいんですけど、この、検察のやり方で多いのが、企業犯罪で収監されてる人を脅かすやり方なんですよね。民主党の誰々から賄賂をもらったって言ったら罪が軽くなるよと、言わなかったらもっと重くなるよという手法なんですよね。この手法で実際服役までしたんですけども、今10年前の事件でほぼ無実が確定しているのがハン・ミョンスクさんという事件で、実際にでっち上げで行われているっていう事例があるっていうことは証明されてるんですよね。はい。
まあ、じゃあ次に一応ね、このことに、最後にこれ関連してますよね、次の記事もね。関連しますね。で、京山南道のこの、キム・ギョンス知事に関して民主党の人たち、それから、大統領候補の人たちは、裁判の結果を尊重せざるを得ないけど、この判決は非常に問題だというふうなことを、一斉に言ってますよね。星がむちゃくちゃ叩いてます。はい。で、次のニュースはこれに関連して、チャンネル A 事件というのがあって、これは検事だけじゃなくて、検事と東亜日報系のチャンネル A の記者がつるんで、合同で企業犯罪で収監されている人を脅して、当時これ進歩系の一番のジャーナリストだったユシミン氏に賄賂を送ったということをね、これを証言させようとした事件なんですよね。ユーシミン氏の大統領ナンバーワン候補の一人だったんです。はい、その人は望んでないけど、民衆から一番望まれてた人ですね。で、これで結局この事件で、このチャンネル検事の方は罪にならなかったんですよ。でもチャンネル A の記者は訴えられたんですけども、無罪が出ちゃったんですよね、最近。で、この事件はどういった事件だったのかということを振り返った、これは昨年の8月なんですけど MBC の特集をご覧ください。はい. 채널 A 기자가 검찰총장의 측근 검사장의 이름을 앞세워서 협박성 취재를 했다는 의혹을 MBC가 처음 보도한 지 넉 달이 됐습니다. 그 사이 이동재 전 기자는 강요 미수 혐의로 구속됐고 한동훈 검사장의 연루 정황도 일부가 세상에 공개됐습니다. 네, 그런데 시간이 갈수록 이 사건을 둘러싼 검찰 안팎의 갈등이 오히려 주목을 받고 검찰과 언론의 부적절한 유착, 검언 유착이라는 이 사건의 본질은 외면당하고 있습니다. 그래서 저희는 오늘 그 본질을 처음부터 다시 언급하려 합니다. 먼저 MBC 보도 이전인 지난 2월과 3월 의혹의 당사자들과 주변 인물 사이에 어떤 일이 있었는지 윤수환 기자가 돌아봤습니다. 지난 2월 5일 윤석열 검찰총장이 신라젠 사건을 수사하는 서울 남부지검에 검사 4명을 추가 투입했다는 언론 보도가 쏟아졌습니다. 여권 유력 인사들이 수감 중인 이철 씨와 금융사기를 공모했다는 의혹들이 다시 꼬리를 물었습니다. 보수 유튜브 또는 극우 유튜브 쪽에서 어마어마하게 신라젠과 관련해서 제가 감옥 갈 거라는 말들을 막 하기 시작하죠. 그 시점에. 이동재 전 채널A 기자는 이날 이철 씨가 대표로 있던 밸류인베스트 코리아의 등기부 등본을 열람합니다. 이튿날 후배 기자와 이철 씨의 주소지를 다녀온 이정 기자가 법조팀 단체 대화방에 남긴 글, 일가족을 설득해 유시민 등 정치인들에게 뿌린 돈과 장부를 확보하는 게 목표라고 합니다. 일주일 뒤인 2월 13일 윤석열 검찰총장은 지역 방문의 첫 일정으로 부산 고검을 찾습니다. 이곳 차장검사인 한동훈 검사장이 사무실에서 이동재 전 기자를 만난 날이기도 합니다. 너는 유시민만 좀 찾아내고 시민 수사를 위해서. 이철 막 와이프 찾아다니고 막 이러는데. 그건 해볼만 하지. 네. 어차피 유시민도 지가 불었잖아. 나올 것 같으니까. 네네. 교도소에 편지도 썼거든요. 이렇게. 당신 어차피 쟤네들이 너 다 버릴 것이고 너 그런 거 하다가 한두 걸리면 되지. 실제로 이정 기자는 다음 날부터 약 한 달간 이철 씨에게 편지 5통을 잇따라 보냅니다. 유시민 이사장에게 돈을 얼마나 건넸냐는 물음으로 시작해 검찰이 먼지 하나까지 탈탈 털 거라며 여권 인사 관련 제보를 안 하면 더 가혹한 수사를 받을 거라고 압박합니다. 이철 씨 측 대리인과 3차례 만나기도 했습니다. 안 하면 그냥 죽어요. 지금부터 더 죽어요. 가족이 나중에 체포되고 가족이 일으키는 것보다는 먼저 선제적으로 말씀하시는 게 천만 낫고요. 윤 총장의 최측근인 한모 검사장의 목소리라며 녹음 파일을 들려주기도 합니다. 당연히 좋은 방향으로 가지. 그게 기본적으로 보면 검찰과 한배를 타는 건데. 이동재 전 기자는 협박성 취재를 중단하기 전 4나흘간 한동훈 검사장과 집중적으로 통화했습니다. 채널A 자체 조사에서 드러난 통화 발신 기록만 4번, 특히 한 검사장과의 통화를 전후로 이정 기자는 이철 씨 대리인과 여러 차례 연락했습니다. 이철 씨 측이 취재 거부 의사를 밝히면 이정 기자는
한 검사장에게 전화를 걸었고 통화를 마친 뒤엔 3분 만에 이철 씨 측에 설득 메시지를 보내기도 했습니다. 또 이 전 기자는 한동훈 검사장이 자신과의 통화에서 한 말이라며 후배 기자에게 2차례 알려줬습니다. 한동훈 검사장이 손을 써줄 수 있다는 식으로 엄청 얘기를 했다. 또 나보다는 범정이 낫겠다. 내가 연결시켜 주겠다는 말을 했다는 겁니다. MBC의 취재 사실이 알려지자 채널A는 이 전 기자의 취재를 중단시켰습니다. 이 전 기자는 법조팀장과 사회부장에겐 물론 채널A의 진상조사에서도 녹음 파일의 주인공을 한동훈 검사장이라 시인했지만 검찰 수사가 시작되자 전혀 다른 사람이라며 말을 바꿨습니다. 또 MBC의 3월 31일 첫 보도 직후 휴대전화 2대와 노트북 등을 모두 초기화한 뒤 핵심 증거인 카카오톡 계정까지 삭제했습니다. 이후 언론 인터뷰 등에 나와 한동훈 검사장과의 공모 의혹을 모두 부인하며 모든 건 자신이 지어낸 거짓말이었다고 주장하고 있습니다. MBC 뉴스 윤수환입니다. はい、どうぞ。はい、なかなかの前後関係が分からないとこのニュースも難しいと思うんですけども、ここで出てきた検事のハン・ドンフンっていうのは、ユン検事総長、今大統領候補、保守党の大統領候補で日本のマスコミが散々持ち上げている文政権大嫌いで、そのユン検事総長のナンバー2の側近としてナンバー1ですね、側近としてナンバー1がこの出てきたハン・ドンフンという検事長です。それと保守メディアのチャンネル A の記者がつながって、この明らかにこの受刑者を脅すっていう脅迫なんですけども、これは脅迫には当たらないというふうに裁判所で第一審無罪が出たんですよね。はい。でね、ここでね、もう一つ思うのは、この保守メディアが全部総がかりで今この報道をしてきた MBC、最初ここに出てきたこの名前が出てこないな、このバリエンインベストメントのこの会長は MBC のところに持っていたんですね、この情報を。で最初からこのことを報道している MBC を総がかりで攻撃してるんですよ、保守メディアが。で、その MBC がこれでまた萎縮するかどうかなっていう、ちょっと瀬戸際のような感じがするんですよね、見てるとね。MBC の社長が真実と、このイ・ドンジェが無罪になったことと真実は違うと言ってますね。あ、そうですか。そっか、よかった。でもなんかちょっと報道を見てるとね、なんかちょっと結構萎縮してるかなって感じをちょっと受けてたんで。まあこういうふうにね、それでハン・ドンフンっていう、検事がいるんですけど、それがいまだに携帯 iPhone のデータを開示してないんです。それで秘密、暗証番号を教えない。それで今暗証番号をなくてもそれをできるんだけど、検察はそれをしてないんですね。なるほど、本気で見つけようとして。それをもうこれ何ヶ月、もう7、8ヶ月になりますよね。そうですね。ちなみに日本でも報道されたこの、チュ・ミエ法務長官が、このユン・ソギョルとこの、戦っていた内容の一つがこれなんですよね。このハン・ドンフンの捜査をこの早くやれと、でこの携帯のね、ほら調査をしろということをやってたんですよね。これを全部この身内の犯罪をかばってきたのがユン・ソギョルなんですよね。日本ではこの正義の味方のようにムン政権の不正を暴いて辞めさせられた正義の味方のように描いてるんですけども、日本のマスコミが。それはユン・ソギョルなんですよね。そうですね。はい。なんだっけ、こいつに賄賂を渡したと言えっていうふうに言われて、そのジャーナリストの人は結構有名な人なんですか？いや、有名な人ではないですけどね。あ、そうなんですね。なぜちょっと待ってください。ターゲットになった人。はい、そうです。ターゲットになる人は韓国で一番人気の、ユー・シミンという、今作家となってますけど、ノ・ムヒョン氏のもう側近中の側近。今でも与える影響力は絶大の人気がいる。ただこのこともあって、1年ぐらい前だったかな、このアリレオってこの伝えるって意味なんですけど、アリレオ放送っていうこのユシミンさんがやってた大体 YouTube が常時100万人以上見るぐらいだったんですよ。でメディアよりも影響力強かったですそこが閉鎖されたんですよね、1年ぐらい前に。このこともやっぱりいろんなプレッシャーもあったんだと思います。なるほど。
ということです。じゃあ最後ですね。そうですね。最後で、なんでこんなね、これ検察がひどいのは分かると。でも裁判官ってもうちょっとまともなんじゃないかと思う人が普通だと思うんですけども、裁判官もまともじゃないということで、この理由があって、この後半のタイトルで書いた検察、裁判所、それから保守メディア、で保守政党、このやっぱりカルテルがあるという、このカルテルの中心にあるキム・アンド・チャンという、韓国の法律事務所全体の3分の1を稼いでいるという、この法律事務所のことを取り上げたいんですよ。はい、よろしくお願いします。 사법농단 의혹과 관련해 검찰이 김앤장 법률사무소를 압수수색했습니다. 김앤장의 압수수색 초유의 일인데요. 네, 국내 최대 로펌으로 강제징용 소송은 물론 수많은 사건에서 자본과 권력의 편에 서서 든든한 해결사 역할을 마다치 않았는데요. 권력의 해결사를 넘어서 권력이 되기까지 김앤장의 비결이 있습니다. 최민기 기자가 보도합니다. 사망자만 1,300여 명으로 추산되는 가습기 살균제 사태. 김앤장은 피해자 반대편에 서서 다국적 기업 옥시를 변호했습니다. 배출가스 조작 파동 당시엔 폭스바겐을, 외환은행 헐값 인수사건 때는 론스타를 받았습니다. 매출 1조 원, 국내 최고 로펌인 김앤장엔 돈만 되면 무엇이든 하는 자본과 권력의 수호자란 꼬리표가 붙는 이유입니다. 이렇게 피 맺힌 가족들이 이렇게 몰려있는데 김앤장 사무장이 한 명이라고 김앤장이 이것을 갖다가 맡고 있대요. 혹시 무슨 제품들 이 배를 내주려고 일 맡고 있대요. 김앤장이 쌓아올린 성공 신화의 배경에는 이른바 힘있는 전관들이 자리 잡고 있습니다. 김앤장은 수십억씩 연봉을 주면서 퇴직한 고위 법관과 검사, 행정부 고위 관료들을 끌어모으고 있습니다. 특히 박근혜 정부에서는 헌법재판소장과 외교부 장관, 여성가족부 장관, 청와대 공직기강 비서관 등을 배출하면서 청와대가 김앤장 출장소라는 비아냥까지 나왔습니다. 국민으로부터 받은 여러 가지 세금을 통해서 27년간 공직에 봉사를 하고 나서 로펌에 가신 겁니다. 정관예우로 비춰질 수 있는 부분에 대해서 정말 다시 한번 송구스럽다는 말씀을 드립니다. 재계 저승사자로 불리는 공정거래위원회에서도 퇴직 공무원이 김앤장에 들어가 공정위 일을 수임하는 행태가 반복돼 국정감사에서 지적되기도 했습니다. 공정위에서 5년 정도 근무하면 김앤장 등의 로펌에 가서 공정거래위원회 사건을 수임한다. 이런 것들이 이례적이지 않다고 말씀을 드리는 겁니다. 여기에 김앤장 출신 인사들은 주요 그룹의 사회이사로 대거 포진하고 있습니다. 이 사회 전체가 사실은 김앤장이 다 곳곳의 권력기관에 다 장악되어 있는 거죠. 청와대, 그 다음에 사법부, 그 다음에 재벌. 이러한 연대고리를 구축하는 데 핵심적인 역할을 하고 있는 것이 김앤장이죠. 사법농단 수사로 법원 핵심 부와의 노골적인 유착 의혹이 도마 위에 오른 김앤장. 과연 그 고리가 어디까지 이어질지 관심입니다. YTN 최민기입니다. はい、どうぞ。はい、これ3年前のニュースを持ってきたんですけども、当時やっぱこのチョクペ調査、関平成さんっていうこのやっぱ民主の動きがすごくて、このキム・エンド・チャンに対するこの追及の報道も多かったんですよね。で、この、金のためには何でもやるっていう弁護士事務所です。それだけじゃなくて、この政権のこの有力者とかをどんどん引き入れるんですよね。だから、企業が悪いことするでしょ。で、裁判にかけられるでしょ。で、裁判にかけられたら、その裁判を担当している検事や裁判官の先輩の弁護士をね、当ててくるんですよね、企業のね、弁護として。で、こんなことがある限り、この社会の構成とかやっぱりできるわけないんですよね。ということが、このチョクペ・チョンさんでムン政権が、検察改革ということをやっぱり必死にやってきた理由なんですけども、このことがやっぱりなかなか若い子たちに韓国で20代、30代が理解できなくて保守党にバーッと行っちゃったと、なんでそんな、もっとね、コロナ対策とか経済のことが大事なのに、なんで検察改革やってるんだっていう意見が多かったのは事実なんですよね。でもちゃんとこういったね、この背景を知らせれば分かったはずだと思うんですよね。っていうのがね、非常にね、残念ですね。あともう一回、どうぞ。3分の1を占めてるってすごいですけど、それは今も衰えてない感じですか？今も衰えてないですね。
大体ね、検事なんかで、ほら、やっぱ検事も裁判所も退職後にこのキム・エンドジャンに行って稼ぐお金の方が、検事や裁判官やってる時よりも多いんですよ。大体、多い人だとやっぱり2、3年に100億ウォン稼ぐとかっていう話もあるぐらいですね。実業家レベルの稼ぎ方をする。はい。すごいです。ちなみにこの日本、この中にも出てきたんですけれども、この日本と韓国との強制徴用問題とか、こういったことでも全部日本企業側に立って弁護してるのが、キム・エンドちゃんなんですよね。武藤元検官大使もこのキム・エンドちゃんの顧問をやってたって情報もあって、ちょっとそれ調べてみたんですけど、それちょっと明らかにならなかったですね。基本的に韓国では300億ウォン以上の経済犯罪は無罪もしくは、執行猶予とかになっちゃうんですよ。それはこういう仕組みがあるからですね。一応ね、この今回の大統領選挙でもこれを防ぐために、イ・ジェミョンさんが、このね、要するに、検事や裁判官が退職した後、弁護士になることを、特にこのやっぱりキム・エンドちゃんみたいなところに行かないために弁護士になることを数年間禁止するってことを出してるんですよね。一応これはなんかほら他の民主党の候補も掲げてはいるんですけど、ちょっと曖昧ですね。はい。一応今日はこれで終わりですかね。そうですね。ニュースとしては今日ここまでにして第2部でいきたいと思いますね。はい。じゃあ今日はこれで、一部は終了したいと思います。カムサムニ。カムサムニだ。너를 듣고 있는 나 분노한 민중의 노래 다시는 노예처럼 살 수 없다 외치는 소리